ఒక పక్క కరోనా కోరలు చాస్తుంది. ఈ పరిస్థితిలో ప్రజాప్రతినిధులు ఏసీ గదుల్లో ఉండి పర్యవేక్షించే సౌలభ్యం ఉన్నా ఈ ఎమ్మెల్యే ప్రజాక్షేత్రంలో పర్యటిస్తూ పరిస్థితులను పర్యవేక్షిస్తున్నారు. హ్యాట్స్ ఆఫ్ ఎమ్మెల్యే సార్. అలాగే ఈ సందర్భంగా ముఖ్యంగా నేను తెనాలి మీడియాను కూడా ఎంతో అభినందిస్తాను. వాళ్ళు కూడా వాళ్ళ ప్రాణాలకు తెగించి రోజు పొద్దున్న నుంచి సాయంత్రం దాకా ఎక్కడైతే ప్రజలు గుమికూడకుండా, అలాగే ప్రభుత్వం తీసుకుంటున్న చర్యల్ని, స్వచ్ఛంద సంస్థలు తీసుకుంటున్న చర్యల్ని, ప్రజల్ని అవేర్నెస్ క్రియేట్ చేయడంలో కానీ మీడియా పాత్ర కూడా బ్రహ్మాండంగా పనిచేస్తూ ఉన్నారు. అందువల్ల ప్రజలు కూడా సహకరించవలసిందిగా విజ్ఞప్తి చేస్తున్నాను. తెనాలి నియోజకవర్గ ప్రజలందరికీ శ్రీరామనవమి శుభాకాంక్షలు. ఈరోజు నియోజకవర్గ ప్రజలందరూ పండగని తమ ఇళ్లలోనే జరుపుకుంటున్నందుకు అందరికీ ఒకసారి కృతజ్ఞతలు చెప్పుకుంటాను. అలాగే ఈరోజు పొద్దున్న నుంచి ఎక్కడైతే రేషన్ షాపులు ఉన్నాయో మొన్న అంతకుముందు రోజు 29వ తారీఖు నుంచి రేషన్ షాపులన్నీ పర్యటిస్తాం. ఈరోజు చెండావూరు ఆ ప్రాంతంలో రేషన్ షాప్ని పర్యటించడం జరిగింది. వాలంటీర్స్ అందరు ముందు రోజే 100 నుంచి 125 మంది వరకు స్లిప్పులు పంచి ఆ 125 మందినే రేషన్ ఎక్కడైతే అలాట్ చేసిన రేషన్ షాపులు ఉన్నాయో అక్కడ వాళ్ళకి స్పేసెస్ని కూడా దూరంగా ఉంచి అంటే సోషల్ డిస్టెన్స్ని కూడా పాటిస్తూ ఇవ్వడం జరుగుతూ ఉంది. ప్రజలను అక్కడ నేను కలిసినప్పుడు చాలా బాగా చేస్తున్నారయ్యా అని ముఖ్యమంత్రి గారిని ప్రభుత్వాన్ని మెచ్చుకుంటూ ఉన్నారు. అలాగే కొన్ని చోట్ల సర్వర్స్ కొంచెం ప్రాబ్లం అయ్యింది, గంటన్నర లేట్ అవుతూ ఉంది. కొంచెం దాన్ని కూడా మానిటర్ చేయమని చెప్పాను. కేవలం టెక్నికల్ సర్వర్ ప్రాబ్లం వల్ల తప్ప ఇది వేరే రకంగా ఏం లేదు. లేకపోతే 11 కల్లా అయిపోయేది, 11 కాకుండా 12:30 దాకా పడతా ఉంది. సో అదొక్కటే. అందుకని అక్కడ ఏం చెప్పామంటే వైఎస్ఆర్ పార్టీ లీడర్లందరికీ షామ్యానా వేసి ఆ నుంచున్న ప్రజలకి మధ్య ప్యాకెట్లలో అందిమని చెప్పడం ఇవన్నీ జరుగుతూ ఉంది. నియోజకవర్గంలో ప్రజలందరూ కూడా ఎంతో బాగా సహకరిస్తున్నారు. ముఖ్యమంత్రి గారు తీసుకున్న ప్రతి చర్యని సమర్థిస్తూ ఉన్నారు, అలాగే పాటిస్తూ ఉంటారు. అందుకే తెనాల్లో మనం మొదటి రోజు నుంచి ఏ రోజైతే ముఖ్యమంత్రి గారు ప్రధానమంత్రి గారు లాక్డౌన్ చెప్పారో ఆ రోజు నుంచి కూడా వ్యవస్థలన్నింటినీ మానిటర్ చేసాం. ఎక్కడైతే ప్రజలు గుమిగూడే ప్రాంతాలు ఉన్నాయో ఆ గుమిగూడే ప్రాంతాలందరినీ అప్పటికప్పుడు నిర్ణయాలు తీసుకొని స్పేసెస్ని సపరేట్ చేసి 40 వార్డులకి రేషను, 40 వార్డుల్లో రైతు బజార్లు ఏర్పాటు చేయటం, అలాగే ఏదైతే తెనాలికి అసలు తలమానికమైన హోల్సేల్ కూరగాయల మార్కెట్ ఉందో అక్కడ జనం బాగా గుమిగూడుతున్నారు కాబట్టి ఆ కూరగాయల హోల్సేల్ మార్కెట్ని కూడా తరలిచ్చేసి మార్కెట్ ఏరియాలో పెట్టడం వల్ల ప్రజలందరూ బ్రహ్మాండంగా బాగుందని చెప్పి చెబుతూ ఉన్నారు. ఈ రకంగా ప్రతిదీ ఎక్కడైతే క్రౌడ్ పూలింగ్ లేకుండా క్రౌడ్ని సోషల్ డిస్టెన్స్ ఉండే రకంగా ప్రతి చర్య తీసుకున్నాం. ప్రజలు కూడా చాలా అప్రిషియేట్ చేస్తూ ఉన్నారు. ఇది కాకుండా తెనాలి నియోజకవర్గంలో ఉన్న అన్ని వ్యవస్థలు, పోలీసు కానీ, రెవెన్యూ కానీ, అలాగే మున్సిపల్ కానీ, ప్రజాప్రతినిధులు కానీ, నేను కానీ అందరం ఒక అండర్స్టాండింగ్తో ప్రజలకి సాధ్యమైనంత వరకు కష్టకాలంలో వాళ్ళకి న్యాయం, వాళ్ళకి మినిమం ప్రభుత్వం ఇచ్చే ప్రోత్సాహం కరెక్ట్గా అందించాలన్న ఉద్దేశంతో అన్ని చేస్తుంది. రేషన్ ఎంత పర్సెంటేజ్ ఇచ్చి ఉంటారు మొత్తం తీసుకొని ఉంటారు డిస్ట్రిబ్యూషన్? ఇప్పటికి రేషను 70% అయింది. 70%. మీరు ప్రత్యక్షంగా పరోక్షంగా దాదాపు అన్ని ఫెయిర్ షాప్లు కూడా అన్ని షాపులు ఆల్మోస్ట్